ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. మొత్తానికి ఫస్ట్ డేనే భూమి కాంపిటీషన్ కి రాలేదన్నమాట. ఇక ఫస్ట్ డేనే రాలేదంటే ఫైనల్ కి ఎలా వెళ్ళగలదు? మీరు సూపర్ గా ఉన్నారండి. ఇంటికి మీ పేరేంటండి? ఓ, మీ పేరు భూమియా? హలో బాస్, ఫస్ట్ మీ లైవ్ లొకేషన్ షేర్ చేయండి. ఈ కాంపిటీషన్ లో చివరి టీం భూమి అండ్ హర్ టీం.